네, 방정식입니다. 예, 예. 그렇게 2분의 1. 너무 약하죠. 너무 이거 약하지. 그 2분의 1이라고 해서 2분의 1, 예, 예. 참 좋은 소리인데, 그게 현실적으로는 직원들 괴롭히는 거지. 자기가 야간 당직 해보라고 해. 그게 탁상 행정이라는 게 뭐 대표적인 게. 왜냐면 현실 모르는 거지. 그럼 또 내가 뭐 저 예약도 처방했다 또 내일 뭐라고 할 거 아니야. 그렇게 2분의 1까지 안 되는데 내가 지금 여기 두 달 근무하면서 그렇게 2분의 1 준 건 처음이에요. 그러니까 아까 한 티 줬어야 되겠고, 그러면 지금 줄 수 있어요? 아, 주세요 무조건. 예. 반티 남았잖아. 그거 가지고도 안 돼, 사실은. 할로페리도를 하나 줘야 되는데, 만약 이것도 안 되면은 한두 시간 후에 안 되면 또 연락하세요. 그때 할로페리도를 줄 테니까. 예. 반티 해가지고, 이렇게 노력을 했다는 증거를 차트에 남기고 나서, 나중에 1시나 새벽 1시나 2시 돼가지고 할로페리도 그냥 완해도 딱 때려버리면 돼. 예. 예. 그래요? 예.